الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين آمنوا أشد حبا لله. وعن أبي هريرة رضي الله تعالى عنه قال رسول الله صلى الله تعالى عليه وسلم: من عادى لي وليا، أو كما قال عليه الصلاة والسلام. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا ومولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صلاة يا دیا جگ کو سیاست کا نمونہ، کہخدا بن کر حکمران مدینہ۔ صلاة يا اگر سننے کی طاقت ہو تو ہر شے سنا دے خود تجھے پیغام اللہ۔ صلاة يا আজিয়ার 27শে সেপ্টেম্বর বিশাল 19 দিন ব্যাপী সিরাতুন নবীর সম্মানিত সভাপতি হযরত আলহাজ মাওলানা আবু বকর সাহেব মাদ্দাজিল্লাহুল আলী, যার আমন্ত্রণে আঁই গুনাগার গোলাম এই সিরত ময়দানত হাজির অই। আঁর ভাই হযরত আলহাজ মাওলানা হাফিজুল হক নিজামী সাহেব মাদ্দাজিল্লিহুল আলী, বারাকাল্লাহু ফি হায়াতিহি, ও দিগর নায়েবে রসুল হযরত উলামায়ে কেরাম, উপস্থিত ইসলাম দরদি, ইমান দরদি, কলমা দরদি, নবী দরদি, আল্লাহ দরদি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই হাকাছার উগ্গুয়া মানুষ। নরমাল মানুষ। এলম নাই, কালাম নাই, আমল নাই। যে বিষয়র দিয়ে, এই বিষয়র উঅরে ন জানি হদ্দুর ফইয্যন্ত অনরারে আল্লাহ পাকে হোয়ায়। আল্লাহ পাকর রহমতে শামিলে হাল অইলে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফয়জাত নসিব অইলে, আল্লাহ পাকে যেদ্দুর হয়, যেদ্দুর হোয়ায়, অনরাত্তু বিদায় গ্রহণ গইজ্জুম। অসুস্থ মানুষ, হার্টের সমস্যা, ডায়াবেটিসের সমস্যা, প্রেশার। আল্লাহ পাকে আঁরা অনরারে এই বিশাল সিরাতুন্নবীর ময়দানত যে আনাইয়্যে, এই আল্লাহ পাকর শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। এই 19 দিন সিরাতুন্নবী মরহুম শাহ সাব কেবলা সিলসিলা ইয়ান জারি রাখি গিয়ে। আজি আঁরা প্রতি বছর 19 দিন ব্যাপী সিরাতুন্নবীত আই যাইর। হযরত উলামায়ে কেরাম অনরারে হদ্দুর ফইয্যন্ত খোরাক দিলো, খোরাক হদ্দুর ফইয্যন্ত আঁরা গ্রহণ গরি আমল গরিত ফাইজ্যি, ইয়ান আঁরার বিবেচনার বিষয়। এডে আইয়েরে যদি এক্কান হতা আমল গরিত ন ফারি, তইলে তো আঁরার দুঃখর বিষয়, আঁরার নসিব খারাপ। যাই হোক, আল্লাহ পাকে বুঝিবার তৌফিক দান গরুক। মুর্শিদ, মুর্শিদে কামেল। মুর্শিদ ফা যাইবো, কামেল ফঅন মুশকিল অইবো। কামেল এত সোজা ন। সর্বপ্রথম যিবা শরীয়তর উঅর অটল থাইবো। মোট কথা, আল্লাহ পাকর হুকুমর উঅর দারমদার থাকি যিবা পূর্ণ ইমানদার অইবো, ইবারে মুর্শিদ হোয়া যাইবো। ইবারে কি হোয়া যাইবো? মুর্শিদ হোয়া যাইবো। ইবা এন উগ্গুয়া মানুষ অওয়া ফরিবো, যিবাত্তু এলমে শরীয়তর এজমা কিয়াস এলম থাআ ফরিবো। পরিপূর্ণ ইমান থাআ ফরিবো, অটল থাআ ফরিবো শরীয়তর উঅর। শরীয়ত ছাড়া তরিকত নাই, তরিকত ছাড়া শরীয়ত নাই। আবার শরীয়তর ধার ন ধারে দে হদুন আছে, আছে না নাই? শরীয়ত ন মানে, তরিকত মানে। আচ্ছা, শরীয়ত ন মানিয়েরে বাদ দিয়েরে যদি তরিকত মানা যায়, শরীয়ত ন মানে দে ইবা জিন্দা কাফের ন অইবো? আর তরিকত মাইন্যে শরীয়ত বাদ দি, ইবা অইলদে ফাসেক। এরইম্মা মুর্শিদ কোয়ালা তো বউত আছে। অনরার এডে এ জাগাত আছে না হইত ন ফারি, আঁরার ইক্কা তো বেশি। যুনরে বাজান কেবলা হয়, এদ্দুর রাইক্কে, নমাজ নাই, দোয়া নাই, হার ফালার, উন বলে মুর্শিদ। ইয়াত শরীয়তত্তুন বারে যদি আরো উত্তীর্ণ অইতো মনে হয়, উঅরে যাইতো মনে হয়, অনত্তুন আঁত্তুন তরিকতত ডুব মারা ফরিবো। তরিকত মানি চিননর, জাননর রাস্তা। এই তরিকতত যাইয়রে মুর্শিদ অলে যে রাস্তাবা দেহাই দিবো, এই রাস্তাবায় গেলে, এই হাম গইল্লে তুই আল্লাহ পাক, আল্লাহর দরবার ফইয্যন্ত ফোঁছিত ফারিবি। এই পীর মুর্শিদ অলর এই বাতালাই দেওয়া, দেহাই দেওয়া রাস্তাবায় যে সঠিকভাবে যাইত ফারিবো, ইবারে হঅদে মুর্শিদ। ইবারে কি? মুর্শিদ। যেমন নাকি ধরন, তরিকতর তাসাউফ, তাসাউফর মইধ্যে চারগুয়া অক্কর, হঅ অক্কর? চারগুয়া অক্কর। তা দিয়েরে তওবা, সোয়াদ দিয়েরে সাফাই, ওয়া দিয়েরে বেলায়ত, ফা দিয়েরে ফানা। উইবাই মুর্শিদ অইত ফারিবো, যিবা সব সময় পাক পবিত্র থাইবো, যার কলব সব সময় কি থাইবো? পবিত্র থাইবো। সোয়াদ দিয়েরে সব সময় যিবা সাফাই গরাত থাইবো, তইলে অনে বেলায়তর মইধ্যে ফোঁইছন। বেলায়তর মইধ্যে যাইয়োরে, বেলায়ত মানি আল্লাহর বন্ধু বনন। বেলায়ত মানি কি? আল্লাহর বন্ধু বনন। যিবা আল্লাহর বন্ধু বানিত ফাইজ্যে, ইবা ফানাত ফোঁইছ্যে। ইবা হডে ফোঁইছ্যে? ফানাত ফোঁইছ্যে। فنا اندر فنا عین فنا نیست، بقا اندر بقا عین بقا نیست۔ যিবা মানুষ ফানাত ফোঁইছ্যে, ইবাত্তুন এলমুল একিন, আইনুল একিনর দরকার নাই, ইবা হক্কুল একিনত ফোঁইছ্যে। ইবা ফানার মইধ্যে গিয়ে গই, ইবা বকার লই মিলি গিয়ে গই। যারা বকার লই মিলি গিয়ে গই, ইবারে হঅদে মুর্শিদে কামেল। ইবা কামেল অইয়্যে, কি অইয়্যে? মুর্শিদ অইতে অনত্তুন তৌহিদে ওজুদি খিয়াল গরা ফরিবো। তৌহিদে শুহুদি, তৌহিদে ওজুদি অর্থাৎ এক খিয়াল গরন। কি খিয়াল গরন? এক খিয়াল গরন। ইবারে همه اوست বলে হয়। ইবা আবার ওয়াহদানিয়তর লই সংযুক্ত। ওয়াহদানিয়তর লই সংযুক্ত। তৌহিদি ও শহুদি একক। আল্লার ফক্ষত্তু যিন ঘুরি ঘারি আইয়রে, যিন দেইবা, সমস্ত জাগার উঅরে আল্লাহ মওজুদ। সমস্ত জাগার উঅরে এক মওজুদ। ইবারে তৌহিদে শহুদি বুলি হয়। অর্থাৎ ইবা হাকিকত। ওয়াহদানিয়ত আর হাকিকত দুনুয়া একই জিনিস। এর ভিতরে যারা ডুব মারি ফুরাফুরি তসউফর চারগুয়া অক্ষরর মানি যে আমল গরিত ফারিবো, এ আমল মতে চলিত ফারিবো, ইবারে হদে মুর্শিদে কামেল। মুর্শিদে কামেল। যারা আল্লাহ পাকর মুর্শিদ অইতে, মুর্শিদে কামেল অইতে, ইবাত্তুন আগে হুব্বে ফয়দা অওয়া ফরিবো। হুব্বে মানি মুহাব্বত ফয়দা অওয়া ফরিবো। যেঁত্তে মুহাব্বত ফয়দা অইবো, অনে যেঁত্তে মাহবুব আল্লার স্নেহভাজন বন্দা বনিত ফারিবান, আল্লারে আয়ত্ত গরিত ফারিবান, তইলে অনে মাহবুবিয়ত, মুহিব্বিয়তর মইধ্যে অনে ঢুকি গিয়ন গই। অনে যেঁত্তে এডে ঢুকি গিয়ে, এডে ঢুকিতে, এডে যাইতে অনত্তুন মুহাব্বতর দরিয়ার মইধ্যে ডুব মারা ফরিবো, এশকর প্রেমত ডুব মারা ফরিবো। যারা এই ময়দানর মইধ্যে ডুব মাইজ্জে, ইতারা দুনিয়া ত্যাগ গরি ফেলাইয়ে। ইতারা কি ত্যাগ গরি ফেলাইয়ে? দুনিয়া ত্যাগ গরি ফেলাইয়ে। ইতারা দুনিয়ামুখী অই ন ফারিবো, ইতারা আখেরাতমুখী অইয়ে। আখেরাতত দৌড় মাইজ্জে ইতারা। দুনিয়ার ধান ন ধারে, লোভ লালসা তারার ভিতর নাই, দুনিয়ার হাইচ্ছা হাসিয়ত তারার ভিতর নাই। দুনিয়ায় গলা দে, দুনিয়ার ভিতর ডুব মারারে হনে? নফসে আম্মারায়। কে ডুব মারা দে? লুভত ফেলা দে, চুরি গরা দে, ঘুষ হাবা দে, সুদ হাবা দে, যে সমস্ত আল্লার নারাজ দে যিন আছে, ইন গরা দে বেগ্গিন নফসে আম্মারায়। অনত্তুন আল্লার মুহাব্বত অর্জন গইত্তো মনে হইলে, অনত্তুন নফসরে কতল গরা ফরিবো। নফসরে কি গরা ফরিবো? কতল গরা ফরিবো। অনে যেঁত্তে নফসরে কতল গরিবান, অনর ভিতর যেঁত্তে আখেরত ঢুকি যাইবোই, আল্লার প্রেম ভালোবাসা ঢুকি যাইবোই, তইলে দেখিবান দে, অনর মালিক, অনর রব, অনর কলবর ভিতর বই রইয়ে। تیغ سے قتل غیر حق کیا، بعد ازاں دیکھا پھر باقی کیا رہا۔ عشق کی آتش کا جب شعلہ اٹھا، ماسوائے معشوق سب کچھ جل گیا۔ رہ گیا اللہ باقی اور سب فنا، مرحبا اے عشق تجھ کو مرحبا۔ অনর কলবত যেঁত্তে আল্লাহ পাকে হেস্তান লইয়ে, যেঁত্তে অনর কলবত্তুন দুনিয়া বাইরে গিয়ে, দুনিয়ার লই হনো সম্পর্ক ন গরন, ইতে আল্লার লই সম্পর্ক গইজ্জে, ইতে আল্লার লই বন্ধুত্ব গইজ্জে, ইতে যেঁত্তে বেলায়তর দুয়ারত ফোঁইছে, বেলায়তর পাওয়ার লই যেঁত্তে ইতে আল্লার দুয়ারত ফোঁইছে গই, তইলে মনে গরন গই, অনর কলবর ভিতরে মালিক বাদে আর কিয়ো নাই। আর কিয়ো নাই। এহন আঁরা যে আল্লারে আয়ত্ত গরিত ফাইজ্যি, এতল্লাই আল্লাহ পাকে কোরআন শরীফর মইধ্যে ফরমার, والذين آمنوا أشد حبا لله। ও ইমানদার অল, তোঁয়ারা আল্লারে বেশি বেশি গরিয়েরে মহব্বত গরো। আল্লারে কি গরো? মহব্বত গরো। বেশি মানি অনে আল্লার লই সম্পর্ক গইত্তে গেলে হনো দুনিয়ার লই তাল্লুকাত অনর থাই ন ফারিবো। এবং যারা এরইম্মা প্রেমর সাগরত ডুব মাইজ্যে, ইতারা সংসার জীবনত্তু, অর্থনীতিত্তু, দুনিয়াত্তু ইতারা ছাড়ি, ইতারা আসল বন্ধু রইক্যা, মাশুক রইক্যা দৌড় মাইজ্যে, মাশুকরে হাসিল গরিবল্লাই। এতল্লা ভাইয়ো, তরিকতত যারা ডুব মাইজ্যো, যারা তরিকতর মইধ্যে ডুব মাইজ্যো, ইতারা তরিকতত ডুব মারে দে, তরিকতর হাম গরে দে, আল্লারে ফাইবল্লাই। হারে ফাইবল্লাই? আল্লারে ফাইবল্লাই। সমস্ত কিছু গুছাই গাছাইয়রে আইয়রে একমাত্র আল্লারে জাগা দঅন। আল্লারে যদি জাগা দি ফাইজ্যো দে অয়, তোঁয়ার কলবত যদি আল্লাহ জাগা লইয়ে দে অয়, তইলে বুঝা ফরিবো দে, ইবা মুর্শিদে কামেল। যেমন নাকি ধরন, মনসুর হাল্লাজ, সমস্ত আলেম অলে, উস্তাদ অলে ফতোয়া সাইন গরি ফেলাইয়ে। আনাল হক কই দিয়ান, শিরিক গইজ্যে দিয়ান। লাস্ট মুহূর্তে নিজে ফরাইয়ে দে উস্তাদে সাইন গরি ফেলাইয়ে। তই উস্তাদরে হঅদে, "হুজুর, অনে এতদিন ফইয্যন্ত আঁরে লেহাফরা গরাইয়ন, অনে আঁরে এতদিন ফইয্যন্ত ফন্না ফরাইয়ন, লাস্ট মুহূর্তে অনেও সাইন গরি দিলান। অনে আঁই মনসুরর অবস্থা বুঝিলাম দেনে, من نمی‌گویم اناالحق یار می‌گوید بگو. من نمی‌گویم اناالحق یار می‌گوید بگو. چون نمی‌گویم مرا دلدار می‌گوید بگو. হঅদে আঁই আনাল হক হই দে নয়, আঁর বন্ধুয়ে আঁরে বাইধ্য গইজ্যে দে আঁরে আনাল হক হইবল্লা। ইবারে হঅ দে মুর্শিদে কামেল। ইবারে হঅ দে কি? মুর্শিদে কামেল। আর যে মুর্শিদর, যে পীর সাব কেবলার তাওয়াজ্জু লইয়রে, যে অলি অলর তাওয়াজ্জু লইয়রে তাওয়াজ্জু দিবো, এই তাওয়াজ্জুর দ্বারায় অনর কলবত যেত্তে আল্লাহ পাকর নূরর তীর ঢুকি যাইবো, তইলে কলব ইবা মুর্শিদর মাধ্যমে অনর কলব ইবা নূরে নূরান্বিত অই যাইবো। پردهٔ هستی بسوزد به نار لا اله، آج ما بی پرده بینیم نور الا الله را. অনর সমস্ত কলবর হেজাব যেত্তে ছুড়ি গেইয়ে, অনর কলবত যেত্তে নূরর তীর ঢুইক্কে, অনে খেয়াল গরি চোখ খুলি চঅন চাই, অনর মালিক কলবর মইধ্যে বই রইয়ে। কলব নূরান্বিত অই গিয়ে। কলব কি গিয়ে? নূরান্বিত অই গিয়ে গই। এডে আর কিয়া নাই। আল্লাহর রং বাদে, আল্লাহর নূর বাদে, এডে আর কিয়া? হতাল্লা ভাইয়ল, আউলিয়া একরাম অলে যিবা তীর মারে, ভাইগ্য নসিবে যার কলবর মইধ্যে আল্লাহ পাকর তৌহিদর তীর ইবা যেত্তে ঢুকাইত ফাইজ্যো, হজম গরিত ফাইজ্যো, তইলে তুঁই মারি দিয়ো। اولیا را هست قدرت از اله، تیر جست باد گرداند زیرا. نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں یہ تقدیر دیکھی۔ হাজার হাজার মানুষ অলর কলবর মইধ্যে তৌহিদর তীর যেঁত্তে মাইজ্জে, হাজার হাজার মানুষ অলর তকদিররে আল্লাহ পাকে বুলন্দ গরি দিয়ে, বদলাই দিয়ে। অলি অলর ফেরাকত ফরি, অলি অলর প্রেমত ফরি, যেঁত্তে ইতে ইতে ফইজ্জে, তইলে আল্লাহ পাক রব্বুল আলামিনর রহমতর উসিলায় ইতার তকদিররে আল্লাহ পাকে বদলাই দিয়ে। এরইম্মা মুহাব্বত অর্জন গরন বর্তমান জমানাত বেশি কঠিন, বেশি কঠিন। উগ্গা মানুষ এক পীরসাব হুজুরর দরবারত যাইয়রে, "ও হুজুর, আল্লাহ হডে থাকে?" হদে, "আল্লাহ বাইতুল্লাত থাকে।" ইতে তোয়াইতো গিয়ে। তইলে হুজুর, আল্লাহ তো এডে নাই। হদে কেন মক্কা শরীফত্তুন বন্ধুর বাড়িত গিয়ে ফেল্লার। ইতে এডে গিয়ে, এডে তোয়াইতে সাদে এডেও নাই। আইয়রে হুজুররে হদে, হুজুর, এডেও তো নাই। হদে বয়, যেঁত্তে বইস্যে, তোয়াজ্জু এত্তেহাদি যেঁত্তে লাগাই দিয়ে। হদে হুজুর, আর আঁরে হোয়া ন ফরিবো, আল্লাহ বাইতুল্লাত নাই, মদিনাত নাই, আল্লাহ পাকে আঁর কলবর মইধ্যে আইয়েরে লুয়ারিয়ে। یہاں بیت الحرم خالی، وہاں بیت الحرم خالی، پتہ تیرا نہیں ملتا، عرب خالی، عجم خالی۔ আরব অইতে আজম ফইজ্জন্ত, মক্কা অইতে মদিনা ফই আগাগোড়া তোয়াইলাম দে, ও খোদা, তোরে হনো মিক্কা ন ফাই। ও খোদা, তুই আঁর কলবর ভিতর আইনে লুয়ারিয়স দে। যার ভিতরে আল্লাহ পাক রব্বুল আলামিনে জাগা লুয়াই থাকে, তইলে মনে গরন গই দে, ইবা মুর্শিদে কামেল। ইবা কি? মুর্শিদে কামেল। আল্লাহ পাকর মুহাব্বত, আল্লাহর রসুলর মুহাব্বত, সমস্ত কিছুত্তুন বারে রসুলরে মুহাব্বতর প্রাধান্য দিয়া ফরিবো। অনে যদি আজান দন, আজানত যদি রসুলর নাম ন লন, আজান অইবো না? আজান অইবো না? নমাজর মইধ্যে যদি রসুলে পাকরে সালাম ন দন, নমাজ অইবো না? ইবা কের রসুল? আল্লাহ পাকে আঁরারে দিয়ে দে। এ হতাল্লা ভাইয়ল, মুরব্বিয়ল, অনরাত যদি এন উগ্গুয়া মুর্শিদ লাক ফাইয়ন দে অয়, আল্লামা রুমি রহমাতুল্লাহ আলাইহি ফরমাদ্দে, তইলে এক্কান বড় নেয়ামত ফাইয়্যুম বুলি মনে গরন গই। খবরদার, মুর্শিদ ফঅনর ফরে নেয়ামত ইয়ান আরাই ন দিয়ো। যদি নেয়ামত ফাইয়্যোরে নেয়ামতর নাশুকুরি গরো, তইলে অনর ভিতরে যে নেয়ামত দিয়ে আল্লাহ পাকে হালাক গরি লই যাইবো। মুর্শিদ, এরিম্মা মুর্শিদর তালাশ গরো গই, এরিম্মা মুর্শিদর সুহবতত বইয়ো গই। নিজর হায়াতে জিন্দেগিয়ান দামি বানাইতো মনে হইলে মুর্শিদর সোহবতত বইয়রে অনেক কিছু শিক্ষা দীক্ষা গ্রহণ গরন গই, এইন মতে আমল গরন গই। যদি অনে আমল গরিত ফারন দে অয়, তইলে অনল্লাই ইহ জগত ফায়দা, ফর জগতত তো অনল্লাই ফায়দা। মোমেনা জিকিরে খোদা বিসিয়ার গু, তা বিয়াবি দর দো আলম আবরু। আল্লারে স্মরণ গর, অ মন আল্লারে স্মরণ গর, আল্লারে স্মরণ গইল্লে এহ জগতত তোর ফায়দা, ফর জগতত তোর লাভ। এহন আঁরা, অনরা, অলি হঅ, ফীর হঅ, মুর্শিদ হঅ, আলেম হঅ, বেগ্গুনর কলবর ভিতরে এহন হেজাব। এডে হাছরা নাড়ি গিয়ই। হযরত আরকানি হযরত আব্দুস সালাম আরকানি রহমতুল্লাহ আলাইহি উগ্গা মাইনষরে সবক দের। আল্লাহ পাকে আল্লাহর অলিয়লে যিন দেখে, আল্লাহ পাকর নূরর দ্বারাই দেখে। আল মুমিনু ইয়ানজুরু বিনুরিল্লাহ। আরকানি হযরতর কশফ খোলা, যেত্তে তুব্বা গরাইয়ে সামনে, তাওয়াজ্জু ন ঢুকে, হদ্দে ইয়া, তুই কি হাম গইজ্জস হঅ? তোরে আজি আঁই তাওয়াজ্জু ন দিয়ুম। হদ্দে হুজুর কিয়া? হদ্দে কিয়া আঁই হইতো চাইলে, আঁই আরকানি হযরত হইদ্দে, তুই একজন মার্ডার গইজ্জস। তুই একজন কি গইজ্জস? মার্ডার গইজ্জস। যা, ইবার ফোয়াছা অলত্তুন তুই মাপজুপ লইয়েরে আগই। ইবাত্তুন তুই মাপজুপ লই আইয়রে আবার আঁর লই দেহা গরিস। বাফ মরি গিয়ে গই। ফোয়াছা অলে হদ্দে বাফরে হল্লা আছাড় মাইল্লেও তোর বাফরে ফাইতাম নয়। ঠিক আছে, অনরে আঁরা মাফ গরি দিলাম। অনরে আঁরা কি দিলাম? মাফ গরি দিলাম। যেত্তে ইবা এক সাপ্তা ফর আরকানি হযরতর দরবারত আইস্যে, যেত্তে সামনে বোয়া গরাইয়েরে তাওয়াজ্জু দের, এন সুলাম মাইদ্দে সালেক ইবা আতিক্কা মিক্কা আল্লাহু আকবার হই ডাক মারি উইট্টে। উনিরই মুর্শিদে কামেল। ও হডে ফাইবা, মুর্শিদে কামেল তো গেইয়ো। আরকানি হযরত গেইয়ই। মাওলানা হাবিব সাব হুজুর গেলগই। মাওলানা নজির আহমদ সাব হুজুর গেলগই। গারিঙ্গার বড় হুজুর গেলগই, ছোড হুজুর গেলগই। যারা কারামতে হক, যারারে কারামতে আউলিয়া হক হয়, ইতারা দি গেইয়ো, অন লাক হডে ফাইবা? অনর সুহবত তো ফাইতা ন। বর্তমান যুগত যারা ফীর মুর্শিদ বাইর অইয়ন, আঁই অনুরোধ গইজ্জুম, সহি শুদ্ধভাবে তরিকতর তালিম দঅন। বউত মিক্কা দেক্কি দে তরিকতর তালিম শুদ্ধ ন। জিকির কেনগরি গরিবো তরজি ন জানে। মুরাকাবা কেনগরি গরিবো নিয়ত ন জানে। তরিকতর মইধ্যে বেশিরভাগ অইলদে মুরাকাবা, বেশিরভাগ মুরাকাবা। উগ্গুয়া মুর্শিদে কামেল অইতে 1500 সবক হাসিল গরা ফরিবো। তরিকতর মইধ্যে 1500 সবক আছে। ইয়া হদুন বাইর অইয়ে দে বাজি অল, খেলাফত হডে ফাইয়ে হই ন ফারি। তরিকতর হতা হদিন আগও নাই, মাথাও নাই, কিছু নাই। শিকা ফরিবো। অনে যদি মাদ্রাসার ছাত্র অলরে যদি উস্তাদ অলে সুশিক্ষা ন দিলে, ইতে এলম অর্জন গরিত ফারিবো না? ফারিবো না? ন ফারিবো। যারা পীর মুর্শেদ, শেখ মুর্শেদ, তারা যদি বায়াত গরন, বা তরিকতর তালিম দন, বা তাওয়াজ্জু দন, সহি শুদ্ধভাবে মোরাকাবা গরি আগে তার কলবর হাল বুঝা ফরিবো। কিয়া? হযরত আব্দুস সালাম আরকানি রহমতুল্লাহ আলাইহি দেশত্তু যেত্তে যারগই, আঁর বাফরে হদ্দে, আলিমুদ্দিন আঁই যাইরগই, তোর লয় দেহা ন অইবো। তবে এন উগ্গা জমানা আইবো, ফীরর বাজার অইবো। এলম তসউফ ন থাইবো। অনতিবিলম্বে তরিকত বন্ধ অই যাইবো। এই মুহূর্তর মইধ্যে তরিকতরে বাইয়ন বেচা ন বেচিস। ঠিক আরকানি হযরত গেইয়ে দে যার মইধ্যে নই। এ চুনতির মাঢত মাওলানা হাবিব শাহ হুজুরর ঘরত আঁর বাফ আরকানি হযরত, গারিঙ্গার বড় হুজুর, ছোড হুজুর, বেগ্গুন একই সিলসিলা, একই তরিকা হাম গইজ্জে। মাওলানা নজির আহমদ শাহ হুজুর ঘরর মইধ্যে তো আজমগড়ি হযরত আইতো। ও তো আজমগড়ি হযরতর খলিফা আছে। বড় বড়, এই চতুর্পাশে যুন শুরু অইয়্যে, বড় বড় আল্লাহর অলি অল জিন্দা। ফুগত্তুন যুন শুরু অইয়্যে, অবাজি যেনে দিয়ে এনে, অলি অল ন মরে। অলি অল ন মরে। অলি অল এড়ে দুনিয়াত থাইতে যেরইম্মা নমাজ ফইজ্জে, এবাদত গইজ্জে, কবরর ভিতর যনর ফরেও ইতারা এবাদতর মইধ্যে লিপ্ত। এতল্লাই ইতারারে মরা ন হইয়্যো। আবার অনরা সোহবত গ্রহণ গরন। উগ্গুয়া অলির সুহবতত থাইলে ফায়দা কি? লাভ কি? صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. তিন্নুয়া হাদিস বয়ান গইজ্জে। تفكر ساعة خير من عبادة 1000 سنة، 60 سنة، 70 سنة. হনো উগ্গুয়া মানুষ উগ্গুয়া মুর্শিদর ফিছদি 1 ঘন্টা বইস্যে, বা একদিন বইস্যে, বা 2 ঘন্টা বইস্যে, ফায়দা কি? হদ্দে এক হাদিসর মইধ্যে ফরমাদ্দে, 1000 নফলিয়া, 1000 বছর নফলিয়া এবাদত গইজ্জে দে রিয়া ছাড়া, ইয়াত্তুন বারে বেশি আফজল। অথবা 60 বছর, ইয়াতো 70 বছর রিয়া ছাড়া এবাদত গইজ্জে দে, ইয়াত্তুন বারে বেশি আফজল দে, উগ্গুয়া মুর্শিদর ফিছদি বই, আল্লাহর ধিয়ানত বইয়েরে 1 ঘন্টা মুরাকাবা গরন। আঁরাত্তু তো মুরাকাবাও নাই, কিছু নাই। ইন অইলদে মুর্শিদ অলর হাম। ইন হার হাম ভাই? মুর্শিদ অল যারা আল্লাহর পক্ষত্তুন যারা নেয়ামত ফাইয়্যে, মুর্শিদ অল, মুর্শিদে কামেল অল, ইতারা এই বেলায়তর জাহাজ লই, বেলায়তর পাওয়ার লই, অনরার ধারে ধারে, ধারে ধারে ঘুরেদ্দে, অনরার কলবর চিকিৎসা গরিবাল্লাই। অনরার কি গরিবাল্লাই? চিকিৎসা গরিবাল্লাই। হদ্দে ইবা হুজুর এরিম্মা মুর্শিদ কামেল মুর্শিদ চিন্নম কেনে? হদ্দে চিনিবা এক্কান ফরিচয় আছে। হদ্দে কি? হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহু হায়াত হাদিস রাওয়ায়াত গরের। ইবা কি? হযরত قال الذين ذكر الله، ذكر الله, যারে দেহন মাত্র অনত্তুন আল্লাহ, আল্লাহ রসুলর হতা মনত ফরি যাইবো। যারে দেহন মাত্র আল্লাহ, আল্লাহ রসুলর হতা মনত ফরি যাইবো, ইবা অইলদে মুর্শিদে কামেল। এরিম্মা মুর্শিদর সোহবতত যাইয়রে কিছু অর্জন গরন গই। এরেম্মা নেয়ামত, এরেম্মা গুণগান। ইবাল্লাই মানুষ শরীয়ত সম্মত, মানুষ তরিকতর উঅর দারমদার এবং ইবা হাকিকতর উঅর অটল। মারফতত যাইয়েরে আল্লাহ পাকর লই মিলি গিয়ে গই, আল্লাহর লই মিলি গিয়ে দি, এরেম্মা মানুষ অলর সুহবতর মইধ্যে বইয়ে গই। কিন্তু মুর্শিদে কামেল বা মুর্শিদ অইতে মনে হইলে হয়েক্কান জিনিস বাছনা গরা ফরিবো। কামেল মুর্শিদ, মুর্শিদ অন এত সোজা ন। ইবাত্তুন প্রথম নম্বর অহংকার বাদ দিয়া ফরিবো। কি বাদ দিয়া ফরিবো? অহংকার, হাম বাড়াই, আঁই কিছু, আঁর নান মৌলভী কিয়ো আছে না, আঁর নান পীরসাব কিয়ো আছে না, আঁর নান টিঁয়াওয়ালা কিয়ো আছে না, আঁর নান বিল্ডিংওয়ালা কিয়ো আছে না, এই অহংকার যার ভিতর থাইবো, ইতারে অলি ন হইয়ো, ইতে অইলদে মস্ত বড় শয়তান। অহংকার বাদ দিয়া ফরিবো। অহংকার অইলদে সমস্ত কিছু পতনর মূল। দ্বিতীয় নম্বরর মইধ্যে জবান হেফাজত গরা ফরিবো, মিছা হতা হইত ন ফারিবা, গিবত গরিত ন ফারিবা, তহমত গরিত ন ফারিবা। অল্ফ হানা হা ফরিবো, ইবারে কানাআত বুলি হয়, অল্ফ হানা। ইয়া হদুন মুর্শিদ আছে দে, অবাজি হাইতে হাইতে ফেটর ডাক্তর গরি ফেলাইয়ে। এই সমস্ত বাছনা যার ভিতর থা ফরিবো। অর্থাৎ স্বয়ংসম্পূর্ণ পূর্ণ ইমানদার অওয়া ফরিবো, পূর্ণ ইমানদার অওয়া ফরিবো। দুনিয়ার লই সম্পর্ক ন রাইবা, দুনিয়ায় বড় মস্ত বড় খতরা জিনিস। آب در کشتی هلاکی کشتی است، آب اندر زیر کشتی پستی است. সমুদ্রর মাজত্তুন যদি এক্কান নৌকা চলে, নৌকার মাজত্তুন যদি এক্কান তলা ফুল অই যাগই, নৌকা বাস্ট অইবো নে চলিবো? নৌকা চলিবো নে বাস্ট অইবো? বাস্ট অই যাইবোই। ও মুসলমান ভাইয়ল, যার কলবর ভিতরে দুনিয়া ঢুকাইয়ো, তার কলব বাস্ট অই যাইবোই। এ হতাল্লাই আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাদ্দে, যার নফস বালেগ অইয়ে ইতে বউত ওয়াই দুনিয়ায় তোয়ায়। কি তোয়ায়? দুনিয়ায় তোয়ায়, বউত ওয়ায়। আর যার কলব বালেগ অইয়ে ইতে আল্লাহ তোয়াইবো। ইতে আল্লাহ তোয়াইবল্লাই মুর্শিদর দরবারত যা ফরক, পীরর দরবারত যা ফরক, হ্যাঁ, অলিয়লর দরবারত যা ফরক, বেগ্গুনর দরবারে দরবারে ইতে দুঁরিবো দে শুধু আল্লাহরে তোয়াইবল্লাই। যিবা আল্লাহরে তোয়াইবল্লাই বাইর অইবো, আল্লাহর তালাশত বাইর অইবো, ইবারে আবার সাইর ইলাল্লাহ হয়। সাইর ইলাল্লাহর মঞ্জিল। সাইর ইলাল্লাহর মইধ্যে ফাঁচ্চুয়া মঞ্জিল। যারা আল্লাহর তালাশত বাইর অইবো, ইতারারে মুর্শিদ কোয়া যাইবো, কামেল হোয়া ন যাইবো। ইতারারে মুর্শিদ কোয়া যাইবো যে কামেল হোয়া ন যাইবো। আল্লাহর তালাশর মইধ্যে বাইর অই, যেমন নাকি এক্কান মেসাল দের, অনর ঘরর মইধ্যে যদি অনে বিলাই আদ্দে কুত্তা ফালো, অনে হানা ন দিলে, ফিডা দিলে, কিছুক্ষণ দূরে যাইয়েরে আবার আইয়েরে মনিবর ঢাকত্তুন লেজরে ঘুরাই ঘুরাই তাইবো, তাইবো না? ও মুসলমান, যারা আল্লাহর প্রেমত ফরি গিয়ে গই, আল্লাহর মুহাব্বতর মইধ্যে ফরি গিয়ে গই, যারা আল্লাহর প্রশংসা, আল্লাহর জিকিরর মইধ্যে লিপ্ত গিয়ে গই, ইতারে যেংগরি মারিবা মারো, ইতার উঅর মুসিবতর ফাআর আইলেও ইতারে লারন সম্ভব ন অইবো। والذين آمنوا أشد حبا لله. ইতারে লারন সম্ভব ন অইবো। আর এক্কান মেসাল দি, গাছর মইধ্যে যদি আঁরার ফরুল্লা হই দেরি, ফরুল্লা গাছ। হনো গাছত যদি ফরুল্লা লতায় বেড়াই ধরে, ইবার ছুড়নান হষ্ট ন অইবো? হষ্ট অইবো। হদ্দে মুসলমান, আল্লাহর অলিয়লর সুহবতর দ্বারায় আল্লাহর মহব্বতর মইধ্যে যিবা ফরি গিয়ে গই, আল্লাহর মহব্বতর দরিয়ার মইধ্যে যিবা ফরি গিয়ে গই, ইবারে এত্তুন ছুড়াই লন্নান তাত্তুনও কঠিন অইবো। তাত্তুনও কি অইবো? কঠিন অইবো। আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমার, خاک شمرده حق را زیر پا، خاک بر سر کن حسد را همچو ما। আঁই বুড়ি বুড়ি এদিন এলম ফইল্লাম দে, এদিন জ্ঞান অর্জন গইল্লাম দে। আঁর জ্ঞান আদ্দে এলম ইন বেরতা গিয়ে, যেদিন অইতে শমসে তিবরিজর হাতর মইধ্যে আঁই হাত দিয়ি, এদিন অইতে আঁই রুমি কামেল অইয়ি। خود به خود کامل نشد ملای روم، تا غلام شمس تبریزی نشد। আঁই এদিন অইতে কামেল অইয়ি দে। এ হতাল্লাই ভাইয়ল, ও মুসলমান ভাইয়ল, ইমাম মালিক রহমতুল্লাহ আলাইহি ফরমাদ্দে, والعالم يصقل، والعالم ينقش والعارف يصقل। ইবা মালিক রহমতুল্লাহ আলাইহির কওল, হদ্দে আলেম অলে শরীয়তর এলমর নকশা আঁকে। কি আঁকে? নকশা আঁকে। এই নকশাত্তু, এই এলমত্তু নূর বাইর গরে দে ইবা অইলদে আরেফ অলে, আল্লাহর অলি অলে। আল্লাহর অলি অলে। অনে যারা নূর বাইর গইজ্জে, যারা আল্লাহ পাকর নূরর ফরিচয় দিয়ে, দিত জাইন্নে তার ভিতরেও আছে এবং তে দিতো জাইন্নে, তার হতার দ্বারায় অফরজনর কলবর মইধ্যে নূর সৃষ্টি অইয়ে, ইবা অইলদে মুর্শিদে কামেল। ইবা অইলদে কি? মুর্শিদে কামেল। এ হতাল্লাই ভাইয়ল, মুরব্বিয়ল, যদি আল্লাহর আয়ত্ত মহব্বত অর্জন গরি ফারো দে অয়, আল্লাহ বাদে সমস্ত কিছু যদি তুঁই বেগ্গিন বাদ দি ফেলো দে অয়, শুধু আল্লাহ হুজুর মাইজ্জো দে অয়, তইলে তুঁই ইতারা কি হঅর হইত ফারো নি? হনো আশেক অলে ফরমার, شجر میں حجر میں تیرے ہی رنگ بو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے۔ وللہ المشرق والمغرب فأینما تولوا فثم وجہ اللہ۔ হদ্দে মানুষ মগরিব অইতে মশরিক ফইয্যন্ত ফাত্তরত হঅ, গাছত হঅ, যিক্কা হইবা হঅ, ইক্কা আল্লাহ বাদে কিয়ার রং দেহা ন যা। আল্লাহ, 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 আল্লাহ। আল্লাহ, আল্লাহ। এতল্লাই ভাইয়ল, অনরা নফসর শয়তানত্তুন বাঁচো। তরিকতত উত্তীর্ণ অই হাকিকতত যাই মারফতত ডুব মাইত্তো মনে হইলে অনত্তুন শয়তানত্তুন বাঁচা ফরিবো। শয়তানত্তুন বাঁচা ফরিবো। যিবা শয়তানত্তুন বাঁচি, শয়তানত্তুন এবং ডিলেট অই, যিবা একমাত্র আল্লাহ উজুদর মাইজ্জে, ইবা অইলদে মুর্শিদে কামেল। ইবা অইলদে মুর্শিদে কামেল। আঁরারে তো শয়তানে গ্রাস গরি ফেলাইয়ে। নমাজ ফইত্তো ন দের, রোজা রাকিতো ন দের, সৎ ফথত চইলতো ন দের, আলেম উলামা অল হুজুর তানার হতা ফুইনতো ন দের, হাদিস কুরআনর হতা ফুইনতো ন দের। অ ভাইয়ল, এই মাহফিলত আইয়রে, কুরআন হাদিস বুঝিয়রে, ফুনিয়রে, যদি আমল ন গরো, এক্কান শব্দ যদি তুঁই আমল গরিত ফারো, তইলে তুঁই বর কইল্লা। আর যদি তুঁই যদি এক্কান হতা যদি আমল গরিয়রে, আমল ন গরি, যদি হালি হাতে তুঁই ফিরে ফেরত যও দে অয়, তইলে তুঁয়ার ডিক্কা আঁর ডিক্কা বদনসিব আর কেউ নাই। সমস্ত কিছু অইলদে কি, শরীয়ত হঅ, তরিকত হঅ, ইন বেগ্গিন মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর গোলামি। ইন কি? মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর গোলামি। আল্লাহর পয়গম্বর জনাবে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত জায়েদ রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, ও জায়েদ, তোঁয়ার ভিতর ফুল বাগান হদ্দুর অইয়ে? তোঁয়ার কলব হাল্লই ফিট গইজ্জো? হদ্দে হুজুর হইতাম না? হদ্দে হঅ। ও হুজুর, আঁর কলবরে সোনাবুডর দোয়ানত ন লাগাই, সিনেমার দোয়ানত ন লাগাই, টেলিভিশনর ফরদাত ন লাগাই, আঁর কলবরে মালিক উজু লাগাইলাম দে, আল্লাহ পাকে অষ্টম বেহেশত, সপ্তম দুজখ, আরশ কুরসি সহ বেগ্গিন আঁই জায়েদর কলবর আয়নার ভিতরে ফিট গরি দিয়ে, আঁই এত্তুন এক্কান এক্কান চাই চাই হইত ফাইজ্জুম। এতাল্লাই যার ভিতরে আঁরার কলব অন্ধকার যুগত আছিল। আঁরার কলব অন্ধকার, অন্ধকার যুগত। الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. আল্লাহ পাকে আঁরার কলবরে অন্ধকার যুগত্তুন আলোর মধ্যে আইন্যে দে অলিঅলর মাধ্যমে। অলিঅলর মাধ্যমে আঁরার কলবরে অন্ধকার যুগত্তুন আলোর ফথত আইন্যে। আজিয়া এন উগ্গুয়া কলব, কলব কিয়ে দেইক্যে নে? রুহ কিয়ে দেইক্যে নে? সির কিয়ে দেইক্যে নে? ন দেইক্যে। কলব, ইবা এন উগ্গুয়া কলব। কলব অইলদে আল্লাহ পাকর তজল্লির দ্বারায় সৃষ্টি। এডে যুন ফাঁচ্চুয়া লতিফা আছে, এই ফাঁচ্চুয়া লতিফা উন আল্লাহ পাকর তজল্লির দ্বারায় সৃষ্টি। কলব অইলদে আদম আলাইহিস সালামর জেরে কদমর নিচে। কলব অইলদে তজল্লিয়ায়ে আফআল ইলাহি। রুহ অইলদে ইব্রাহিম আলাইহিস সালাম, নূহ আলাইহিস সালামর জেরে কদমর নিচে। সির অইলদে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর জেরে কদমর নিচে। খফি অইলদে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর জেরে কদমর নিচে। আখফা অইলদে জনাবে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জেরে কদমর নিচে। তার মানে কি বুঝিলান? সমস্ত নবীঅল বেগ্গুন জাতে মুস্তফার কদমর নিচে। কলব বুঝা ফরিবো, সির বুঝা ফরিবো, রুহ বুঝা ফরিবো, খফি বুঝা ফরিবো, আখফা বুঝা ফরিবো। এর বাদে না তুঁই এই ফাঁচ্চুয়া লতিফা যদি তোঁয়ার জারি অই যাগই দে অয়, এই ফাঁচ্চুয়া লতিফা যদি যাতে জারি অই যাগই দে অয়, এই ফাঁচ্চুয়া লতিফাত্তুন একসাথে নূর বাইর অইবো। কি বাইর অইবো? নূর বাইর অইবো। অনরা ন বুঝতে লাইগ্গন ফাল্লা। এই ফাঁচ্চুয়া লতিফাত্তুন যেত্তে নূর বাইর অইয়েরে নফস আবাতস হাক বাতস যাইবো, যেত্তে অনর 10উয়া লতিফা, এই কি নাম হয়, জারি অই যাইবো গই, জারি অই গেলে এত্তুন নূর আস্তে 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 যে সবক আছে মোকামে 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 যাইবো। যাইতে যাইতে এই নূর ইবা জনাবে মুহাম্মদ রাসূলুল্লাহ সাল্লাম ফইয্যন্ত ফোঁছি যাইবো। আল্লার রসুল অইলদে ফীরর ফীর, অলিঅলর অলি, এলম তসউফর খজিনা। বউত কিয়ে তো তরিকত অস্বীকার গরে। তরিকত হডে আছে? গোটা কোরআন শরীফ তরিকত। এতল্লা বুঝা ফরিবো দে, তরিকত হডে আছে নাই। ইসমে কোরআন, মুসাম্মা কোরআন, হাকিকি কোরআন, লফজি কোরআন, হামিলি কোরআন, আইনুল কোরআন, ইলমুল কোরআন, হক্কুল কোরআন। অনত্তুন তরিকত বুঝতে ইনর ডুব মারা ফরিবো। ইনর ডুব মাইল্লে না অনে বুঝিত ফারিবান দে। এ হতাল্লাই ভাইঅল, মুরব্বিঅল, এই তরিকতরে বুঝন যারা, বলা জুরি নয়, চিবি ধরি নয়, মারামারি গরি নয়। হনকিয়রে হনকিয়রে চিবি ধরি মারিয়রে আল্লাহ ধরাই দিত ফারিবো না। নিজে আমল গরি, নিজে বুঝি চিন্তিয়রে। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی۔ صلاۃ یا আঁই যে ফির কুয়ালাইর, মুর্শেদ কুয়ালাইর, আঁর ভিতর ফিরগিরি, মুর্শেদগিরি, অলিগিরি সঠিক আছে কিনা, ইয়ান তাজারবা গরা ফরিবো, ইয়ান তদারকি গরা। এনে ফির কুয়ালাই লইবো না। মুর্শেদ ইবা উগ্গোয়া তৈলদি যারা ফথ দেহায়। যারা কি দেহায়? ফথ দেহায়। আঁর ভাই নেজামি সাহেব হুজুর তানা ফথ দেহা দেরিয়া। ফথ চাইবল্লাই যদি আগ্রহী অন, অনরে মুর্শিদে ফথ দেহাইবো। ফথ প্রদর্শক। ইবা মুর্শিদ অইয়ে দে আরেগ্গুয়া মুর্শিদত্তু জানি শুনি ইন আমল গরিয়েরে ইবা মুর্শিদ অইয়ে। ইবায়ও ফথ দেহার। অনে যেত্তে আশাদ্দু হুব্বুন লিল্লাহর ভিতর ডুব মারিবান, আল্লাহর লয় গভীর মহব্বত, গভীর সম্পর্ক গরিবান, অনর কলবত্তুন সমস্ত হাসরা উসরা যিন আছে, এ বেগ্গিন আল্লাহ পাকে দূর গরি দিবো। এ হতাল্লাই তৌহিদর ময়দানর মইধ্যে অনত্তু নফসর লই তৌহিদর তলোয়ার চালা ফরিবো, যদি কলব সংশোধন গইত্তে মনে হয়। আঁরাত্তুন শুধু এবাদত গইল্লে ন অইবো, মুর্শিদগিরি গইল্লে ন অইবো, অলিগিরি গইল্লে ন অইবো। আঁর এবাদতর মইধ্যে হনো গায়রুল্লাহ মিশ অর নি, হনো গায়রুল্লাহর লয় সম্পর্ক অর নি, হনো আল্লাহর লয় সম্পর্ক হনো ছুড়ি যার গই নি, চিন্তা গরা ফরিবো। এ হতাল্লাই আল্লাহ পাকে ফরমাদ্দে, বন্দা যদি আঁরে সব সময় ইয়াদ গরে, আঁর প্রশংসা গরে, আঁর নেয়ামতর শুকর আদায় গরে, আঁই বন্দা ইবারে আঁইও ইয়াদ গইজ্জুম। বন্দা ইবারে আঁইও কি গইজ্জুম? ইয়াদ গইজ্জুম। কুরআন শরীফর মইধ্যে হঅর, ফাযকুরুনি আযকুরকুম, যে বন্দায় আঁর অনুসরণ গরিবো, যে বন্দায় আঁরে ডাকিবো, যে বন্দায় আঁরে মহব্বত গরিবো, যে বন্দায় আঁর লয় গভীর সম্পর্ক গরিবো, আঁই আল্লাহ রব্বুল আলামিন বন্দা ইবার লয় এমন গভীর সম্পর্ক গইজ্জুম। আঁরার ইন তো মিয়াইল্লা জুয়াইল্লা এবাদত। বেগ্গিন মিক্স। ভণ্ড ফিরর, ভণ্ড মুর্শিদর তালত ন ফরিবান। নিজর হায়াতে জিন্দেগি বরবাদ যাইবো। এককুল আরাইবান, ওকুল আরাইবান। হদুন ভণ্ড ফির বাইরিয়ে। যারাত্তুন নমাজও নাই, এবাদত নাই, শরীয়ত নাই, কিচ্ছু নাই। ইতারা নামাজ কলবে ফরে। এতে নাই একজনরে হইদ্দে, আঁই হইদ্দে, তোরা নামাজ কলবে ফরো বুলি হঅর, বউঅর লই কলবে মিলি ন ফারে। ফির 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 গিয়ে। শয়তান অল। উনও মুসলমান। উনও কি? মুসলমান। কিন্তু তারা ভন্ড অলর ফাঁদত ফরি ইতারার নিজর অস্তিত্বরে হারাই দি ফেলাইয়ে। এতল্লাই নফসে আম্মারার ফাঁদত ন ফরিবান। নফসে আম্মারা বড় খতরা। হ ভাইয়ল, সারা পৃথিবীর মালিক কোন? আসমান জমিনর মালিক কোন? আঁর অনর মালিক কোন? মালিক ইবা কেনে ন চিনলা? هیچ نام در حقیقت دیده‌ای، یاد غافلان گل گلچیده‌ای. ফুলর গেরান দইন্যা, এক এক ফুলর এক এক গেরান দইন্যা মালিক হন? সমস্ত কিছু চিনিলি, গোলাপ ফুল আদ্দে রাতকে রানীর মইধ্যে যে গেরান দিয়ে, এ গেরানর গিরস মালিক ইবা কেনে ন চিনলি? ইবা কেনে ন চিনলি? অনরে হাবার হনে, অনরে দেহার হনে, অনরে হুনার হনে, অনরে নিঃশ্বাস ফেলার হনে, অনরে হাত লারার হনে, অনরে ঠেঙর শক্তি হনে দিয়ে, মালিক ইবা কেনে ন চিনলা? মালিক ইবা কেনে ন চিনলা? এ হতাল্লাই ভাইয়ল, মুরব্বিয়ল, যেত্তে সমস্ত দুনিয়া তিয়াগিয়রে শেষ রাতিয়া মুর্শিদর বাতলা অনুযায়ী যিয়েরে যেত্তে তাহাজ্জুদর নামাজ ফরিবা, তাহাজ্জুদর নামাজ ফরনর বাদে যেত্তে আল্লাহ পাকর জিকির শুরু গরি দিবা, জিকির হদিন গরিবা? 1000 জিকির গরা ফরিবো। হ হাজার? 1000 জিকির গরা ফরিবো। অনে যেত্তে জিকির গইত্তো বইবান, নামাজ ফরিয়রে চোগর ফানি ফেলাই ফেলাই অনত্তুন জিকির গরা ফরিবো দে, যেন আল্লাহ অনর সামনে বই রইয়ে। এভাবে অনত্তুন জিকির গরা ফরিবো। জিকির গরিবার সময় হনো গাইরুল্লাহ, হনো শয়তানি অনর কলবত মিশাই ফাইত্তো নয়। যেত্তে অনে জিকির শুরু গরিবান, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এন্দেন যেত্তে অনে জিকির গইত্তো শুরু গরিবান, তহন অনর কলব যেত্তে ফরিষ্কার অই যাইবোই, আল্লাহ পাকর আস্তে আস্তে আরশে আজিমত্তুন নূর অনর কলবত ঢুকের দে ইয়ান অনে অবজার্ভ গরিত ফারিবান। تخت دل معمور شد پاکی از هوا، به روی رحمان علی العرش استوی. অনর কলব যেত্তে পাক সাফ অই যাইবোই, দেকিবান দে আরশে আজিমত্তুন আল্লাহ পাকর নূর অনর কলবর মইধ্যে ঢুকে। যার কলবর মইধ্যে আল্লাহ পাকর নূর ঢুইক্কে, যার কলবর মইধ্যে আল্লাহ পাকর মহব্বত জাগা লইয়ে, রসুলে পাকর মহব্বত জাগা লইয়ে, ইবা এরে মুর্শিদে কামেল। মুর্শিদে কামেলত্তুন হনোদিন দুনিয়া থাইত ফারিবো না? দুনিয়ার লই সম্পর্ক থাইত ফারিবো না? আঁরাত্তুন অহংকারে নোয়ারের। কিয়ের অহংকার? হাইল্লা বেইল্লা যেত্তে চোখ দুয়া বন্ধ অই যাইবোই, তোঁয়ার অহংকার গিরিত্তে হড়ে যাইবো? যত জিকির গরিবান, আল্লাহর প্রেম লই, মহব্বত লইয়রে আল্লাহ পাকরে ডাকিবান, অনর কলবত্তুন যেদিগ্গিন হাজরা বেগ্গিন ঝরি যাইবো। যেমন নাকি ধরো, হযরত খাজা মুঈনুদ্দিন চিশতি রহমাতুল্লাহ আলাইহি ফরমাদ্দে, হদ্দে আঁই 40,000 নিয়াস উঠ্যে আদ্দে 40,000 নিয়াস ফেলাইতে হ হাজার অইয়ে? 40,000 উঠ্যে, 40,000 ফইজ্যে, হ হাজার অইয়ে? হ্যাঁ? 80,000। আঁই খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহিত্তুন উগ্গুয়া আল্লাহ শব্দ ছাড়া নিয়াস বেরতা ন যা। তইলে বুঝো গই, ও মুসলমান, আঁরার হদুন নিয়াস বেরতা গিয়ে, হদুন নিয়াস বেরতা গিয়ে। হালিয়া ময়দানে মাহাশরর মইধ্যে আল্লাহ পাকে অনত্তুন নিয়াসর হিসাব লইবো, চোগর হিসাব লইবো, হানর হিসাব লইবো, হাতর হিসাব লইবো, ঠেঙর হিসাব লইবো। অনে কি জোয়াব দিবান? তহন কি জোয়াব দিবান? তহন কি জোয়াব দিবান? এতল্লাই অনর নিয়াসরে দামি বানো, আল্লাহওয়ালা নিয়াস বানো, আল্লাহওয়ালা হান বানো। এতল্লাই উগ্গুয়া হাদিস ফইজ্জিলাম দে, من عادى لي وليا, যিবা, আল্লাহ পাকে ফরমাদ্দে, ইবা বড় লাম্বা হাদিস। যে মানুষ অলে আল্লাহর অলি অলর লই দুশমনি রাখিবো, আঁই খোদা দেরি ন গরি তাল্লাই যুদ্ধ ঘোষণা গরি দি। তাল্লাই কি গরি দি? যুদ্ধ ঘোষণা গরি দি। বন্দা ইবা যদি আঁরে ফাইবার লাই, আঁর লই মিলিবার লাই, আঁরে মহব্বত গরিবার লাই, আঁরে কঠোর সাধনার মাধ্যমে, আঁরে কঠোর চিন্তা গবেষণার মাধ্যমে আঁর মহব্বত অর্জন গইজ্জে, ইবা যেত্তে আঁর মহব্বত অর্জন গইজ্জে, ইবার আঁই কণ্ঠ বনি গিয়ি, ইবার আঁই হাত বনি গিয়ি, ইবার আঁই কদম বনি গিয়ি, ইবার আঁই সম্পূর্ণ ছয় আপাদ মস্তক আঁই খোদা ইবারে আঁর বানাই দি, সুবহানাল্লাহ। আঁই বানাই দি। যিবা আল্লাহ পাকে ইবারে বানাই দিয়ে, ইবারই কামেলে মুর্শেদ। ওবা, অলি অলর আতও আল্লাহ আল্লাহ গরে, হানও আল্লাহ আল্লাহ গরে। ইয়ানর এক্কান প্রমাণ। হযরত আব্দুস সালাম আরকানি রহমাতুল্লাহ আলাই, যিবা বর্তমান জমানার কুতুবুল আকতাব, মেডিকেলত ভর্তি গইজ্জে। মেডিকেলত ভর্তি গরনর বাদে যন্ত্র দি যেত্তে চার, ডাক্তর অলে হদ্দে আঁর মুর্শিদত্তুন হনো রোগ নাই, কিন্তু রোগ আছে এক্কান, ইয়ান কি হইত ফারনি? সমস্ত শিরা উপশিরা আল্লাহ আল্লাহ শব্দ বাদে আল্লাহর প্রেম ছাড়া ইবাত্তুন আর হনো রোগ নাই। ইবার আর কি নাই? হনো রোগ নাই। এ ধরনর মানুষ হুনেরই মুর্শিদে কামেল। আল্লাহ পাকে والذين آمنوا أشد حبا لله। আল্লাহ পাকরে বেশি বেশি গরি মহব্বত গরিবার লাই, আল্লাহ পাকরে বেশি বেশি স্মরণ গরিবার লাই, আল্লাহ পাকরে বেশি বেশি ইয়াদ গরিবার লাই আঁরা বেগ্গুনরে আল্লাহ পাকে তৌফিক দক, বেগ্গুন হন আমিন। আল্লাহরে মহব্বত গইল্লে লাভ আছে, ফায়দা আছে। সমস্ত বলা মুসিবতত্তুন উগ্গুয়া মানুষ যদি আল্লাহরে মহব্বত গইত্তো যায়, বউত বলা মুসিবত আইলে আইবো। ইবার উঅরে মুসিবতর বউত বলা মুসিবত দিয়েরে আল্লায় ফরীক্ষা গরিবো। এই সবর ধৈর্য ধারণ গরা ফরিবো। আঁই যদি সবর ন গইল্লে, এই মুসিবত কে দিয়ে বুলি হই যদি আঁই ঠুস গরি ফেলাই দিলে হাম্মান অইবো না? অইবো না? এতল্লাই محبت میں مصیبت ہے، یہ قدرت کی حقیقت ہے، جہاں بارش برستی ہے، وہاں بجلی کڑکتی ہے۔ অ মিয়া, মহব্বত গইল্লে এক্কান মুসিবত আইন, আল্লাহর এক্কান কুদরত, আল্লাহর এক্কান ফরীক্ষা। মানুষ যেত্তে আল্লাহর পাকর রেজামন্দি হাসিল গইত্তো যায়, আল্লাহ পাকর মহব্বত আয়ত্ত গইত্তো যায়, তার ভিতরে বিজলি মারে দে, বিজলির কড়ক ন মারে, কড়ক মারে, বিজলি কড়ক মারে, হদ্দে বারিশ অয়, বারিশ অইয়ে, কড়ক মাইজ্জে। অনর কলব যেত্তে ভালা অই যাইবো, অনর কলবত যেত্তে আল্লাহর মহব্বতর জাগা লইবো, এডে আল্লাহ পাকর মোহাব্বতর কড়ক মারিবো, নূরর কড়ক মারিবো। এতল্লা ভাইয়ল, মুরব্বিয়ল, আল্লাহ পাকে ন জানি আঁই গুনাগার হাকাসার গোলামে অনরারে হদ্দুর ফইজ্জন্ত বুঝাইত ফাইল্লাম। আল্লাহ পাকে যা হোয়াইয়ে এ মজিন আমল গরিবার এবং বুঝিবার আঁরা বেগ্গুনরে আল্লাহ পাকে তৌফিক দান গরক, বেগ্গুনে হঅ না আমিন। وآخر دعوانا، السلام عليكم ورحمة الله وبركاته.